나왔어? 저기 어떻게? 뜨 미는 거 아닙니까? 이게 들어올리면 되고? 그게? 들어올리는 게 아니고 밀어야 될 거 아니야? 컴퓨터 수리공 같아. 됐다. 그러면 근데 쇼트 날 수 있다는데? 그게 뭐야? 그러니까 전류가 허통해가지고 응. 얘가 다 나가는 거지? 기기가? 혹시 못하는 게 없냐? 사실 맨 처음에 컴퓨터 살 때 응. 진짜 내가 조립형으로 샀단 말이야 저거를. 응. 근데 조립비가 너무 비싼 거야. 응. 그래가지고 나 공부해가지고 혼자 조립한 거야 컴퓨터. 지금 혼자 조립한 거야? 지금 컴퓨터 쓰는 거? 응. 내가 조립하고 선정리하고 다 했어 내가. 아이고. 괜찮니? 튜브가? 어이. 왜 째려보죠? 아니 근데 나 오늘 점심 사실 라면 먹었거든? 응. 난 라면을 깨달은 못했어. 뭐? 라면의 핵심은 응. 고춧가루였어. 왜 오늘 고춧가루 넣어서 먹었어? 아니 오늘 좀 평소 해먹는 거랑 조금 비슷한데? 새로운 방식을 좀 했단 말이야? 응. 고춧가루를 일부러 태웠어. 어떡해? 팥기름을 내고 약불에다가 고춧가루를 이렇게 좀 넓게 이렇게 펼쳐놓으면 고춧가루가 까맣게 타거든? 그때 먹고 끓여 먹으니까 진짜 맛있어. 깜짝 놀라버리잖아. 이렇게까지 맛있어도 아 되나? 진짜 그 정도야? 진짜 그런 느낌이었어. 아 진짜 오자. 아 나 나중에 해봐서 뭐 해줘. 그 중요한 건 물량을 막 더 안 넣어도 돼. 팥기름에 고춧가루만 태서 만든 거라서.
그것만 달라져. 그것만 했을 뿐인데 맛이 달랐어? 진짜 오진다니까? 이건 진짜 그냥 은영이 좋아해 스타일이야 딱 봐도. 딱 봐도. 나도 딱 한 입 먹었을 때 느꼈어. 아 이거는 은영이 먹으면 진짜 운다. 진짜 눈물 흘려. 뭐야? 무슨 소리야? 방금 깨지는 소리 났는데? 아 껴지는 소리. 안 눌렀어 나 꽉. 이런데 막 내일 갑자기 밑에 떨어지고 막. 와장창창. 맛있겠다 라면. 밥말 먹고 싶어 라면. 파라면. 되는지 한번 확인해볼까요? 혹시 소리도 들어가나요? 네. 그럼 안 터지고. 그래도 이제. 뭐 이런 소리 나면서 그죠? 응, 이거 소리 안 나게 하고 싶어. 되겠냐고. 왜 안 되냐고. 되는 거 반지 나오겠잖아. 이거 안 뗐어? 헷갈릴까봐 붙여놓은 거야? 아 아니. 이거 붙여놔야 되는 거네. 그래도 되는 거 아니야? 어? 아니 이거 떼면은 이거 없는 거 아니야? 이 표시가 없는 거 몰라? 아니야? 안 떼봤어 그냥. 먹을 때 거랑 바꾸고 싶다. 싫어. 이거 뭐야? 이름 다 나왔는데? 모자이크 처리하면 되지. 손도 모자이크 처리해서 비번 치는데. 자 이제 여기 보시면은 램 메모리가 16,000으로 늘어났죠? 보이시죠? 여기? 오, 네. 네 이제 설치가 됐네요. 이제 램 16,000 됐어. 먹고. 수고했어요. 메모리 16GB 됐네요.